హైవేస్ మీద ట్రావెలింగ్ చేసినప్పుడు మీ కార్ లోపల ఎక్కువ నాయిస్ వస్తుందా? దానికోసం మన దగ్గర డాంపింగ్ సొల్యూషన్ అనేది అవైలబుల్ ఉంది. మీరు మార్కెట్ లో డాంపింగ్ చూస్తే ఒక వెహికల్ మొత్తంలో కూడా ఒకటే టైప్ ఆఫ్ డాంపింగ్ చేస్తారు. కానీ మన దగ్గర వచ్చేసే వరకు 25 టైప్స్ ఆఫ్ డాంపింగ్స్ ఉన్నాయి. అండ్ డోర్స్ కి సంబంధించిన మన డాంపింగ్ షీట్, రూఫ్ ప్లస్ డోర్ ప్యాడ్ లో ఏదైతే డాంపింగ్ షీట్ ఉందో ఇది ఫోమ్ షీట్స్ ఇవి. ప్లస్ ఇది మనకు ఫ్లోర్ లో ప్లస్ రూఫ్ లో మనం దీన్ని చేసుకోవచ్చు సార్. ఇది సైలెంట్ షీట్. ఇది అది ఒక్కొక్క ప్లేస్ లో ఒక్కొక్క టైప్ ఆఫ్ డాంపింగ్ అనేది మన దగ్గర సొల్యూషన్ అనేది అవైలబుల్ ఉంది సార్. కార్ యాక్సెసరీస్ కోసం మన ఆటోప్రో కార్ డెకర్స్ ని కాంటాక్ట్ కండి.